हाई फ्रेंड्स ना पेर साई किरण वेलकम टू तेलुगु टेक टीवी फ्रेंड्स मन की वाला रियलमी सब ब्रांड नार्जो रे फोन लॉन्च दाँटो मन को नार्जो 20 प्रो चूस 15,000 लॉन्च 15,000 मंच वाल्यू फॉर मनी फोन अच्छे मंच पवरफुल स्पेक्स अंडर इधे बजेट चूस मन को वील ब्रांड रियलमी 7 अंड अदे विधा मन को पोको एम टू प्रो उ सो इन चाल मंद की चाल डाउट्स वस्तनाई सो 15,000 ए मोबाइल फोन को सो वीडियो मन 15,000 परंग डिपार्टमेंट मोबाइल फोन बेटर चूदा सो 15,000 बजे डेफिनेट हेल्प वीडियो मोतम चूडी अंड मोतम चूसा नचते लाइक मर्चीपक फ्रेंड्स मूड फोन चूस मन को नार्जो 20 प्रो अंक रियलमी 7 रे फोन मन को दगर दगर उठाई आलमोस्ट सिमिलर स्पेक्स उठाई रे मूड चेंजेस उठाई अदे मन पोको एम टू प्रो चूस इकड़ मन को चेंजेस कनपड़ता है सो इन मन मूड फोन अन्नी डिपार्टेंट्स कंपेर चूदा फर्स्ट मन डिजाइनिंग चूस नार्जो 20 प्रो अंक रियलमी 7 रे चूडा की दगर दगर उठाई मन फ्रंट चूस सैड पंचल कैमरा उठाई सेम प्लेस अंड बैक साइड कैमरा अलाइनमेंट मन सेम उ वर्टिकल कैमरा सेटअप का मन को ग्रेडिएंट लुक अभी चेंज अंड कलर्स मन चेंज होता है नार्जो 20 प्रो चूस मन को वाइट कलर अंड ब्लैक कलर उ रियलमी 7 चूस ब्लू कलर अंड वाइट कलर अच्छे उठाई सो डिजाइनिंग मैं इक चूड़ा ना डिस्प्ले वे मन पोको एम टू प्रो चूस मन डिजाइनिंग चेंज अवतुद फ्रंट चूस सेंटर पंचोल कैमरा उ टॉप अंड बैक साइड कैमरास मन को सेंटर टॉप उठाई स्क्वेयर शेप अलाइनमेंट तो सो इक मन की डिफरेंस कनपड़ती अंदर मन ड्यूअल टोन डिजाइन तो वस्तु सो डिजाइनिंग चूडा डिफरेंट उ मन थ्री कलर्स वस्तु ग्रीन कलर ब्लू कलर अंड ब्लैक कलर सो डिजाइनिंग डिफरेंस सो डिजाइनिंग नेके वे पर्सनल ओपिनियन सो मे डिजाइन नचिंदे किंद कमेंट्स शेयर चेसको नेक्स्ट मन बिल्ड क्वालिटी चूस पोको एम टू प्रो मन को ग्लास बिल्ड तो वस्तु सो कोई मन को प्रीमियम अच्छे उ अदे नार्जो 20 प्रो अंक रियलमी 7 चूस पॉली कार्बोनेट बिल्ड सो बिल्ड परंग चूस पोको एम टू प्रो कोई बेटर उपचुच्छ नेक्स्ट मैं डिस्प्ले चूस इकड मन को नार्जो 20 प्रो लगे रियलमी 7 सेम डिस्प्ले उ 6.5 इंच एफएचडी प्लस डिस्प्ले आईपीएस एलसीडी पैनल मन को 90 हर्ज रिफ्रेश रेट वस्तु बजेट 90 हर्ज अंटे मंच विषय डिस्प्ले एक्सपीरियंस स्मूथ उ 90 हर्ज रिफ्रेश रेट सपोर्ट गेम्स एंड ऐप्स यूज अंड मन पिक्सल्स पर इंच चूस 405 अच्छे उठाई अंड मन को पंच लेफ्ट को उंटुंदि सो टॉप लेफ्ट कॉर्नर लो पंचल कैमरा अनेदि उंटुंदि इदि मनं डिस्प्ले गुरिंचि मात्लाडुकुंटे नार्जो 20 प्रो अंड रियलमी 7 लो अदि मनं पोको एम टू प्रो लो चूसुकुंटे इक्कड मनकु चाला चेंजेस अयिते उंटायि मनकु फर्स्ट पंच चूसुकुंटे टॉप सेंटर लो उंटुंदि अंड मनकु डिस्प्ले 6.67 इंच एफएचडी प्लस डिस्प्ले इदि कूडा आईपीएस एलसीडी पैनल इक्कड डिस्प्ले कूडा मनकु कोंचेम टॉल उंटुंदि नार्जो 20 प्रो अंड रियलमी 7 तो कंपेयर चेस्ते सो मीकु टॉल डिस्प्ले कावालंटे मात्रमे पोको एम टू प्रो कोंचेम बेटर अयिते उंटुंदि बट इक्कड मनं रिफ्रेश रेट चूसुकुंटे पोको एम टू प्रो 60 हर्ज रिफ्रेश रेट उंटुंदि सो इदि कोंचेम दीनिकि माइनस पॉइंट अनि चेप्पोच्चु अंड मनं पिक्सल्स पर इंच चूसुकुन्ना कूडा दींट्लो 395 उंटायि सो ई मूडु मोबाइल फोन्स लो डिस्प्ले डिफरेंसेस अयिते इवि सो मीकु कोंचेम टाल डिस्प्ले कावालि रिफ्रेश रेट तक्कुव उन्न ओकंटे पोको एम टू प्रो केल्लोच्चु बट मीकु मंचि रिफ्रेश रेट कावालंटे मात्रमु नार्जो 20 प्रो ऑर रियलमी 7 कि वेल्लोच्चु सो डिस्प्ले प्रकारंगा चूसुकुंटे मात्रं पोको एम टू प्रो कन्ना रियलमी 7 अंड नार्जो 20 प्रो कोंचेम बेटर अनि चेप्पोच्चु नेक्स्ट मनं हार्डवेर चूसुकुन्नट्लयिते ఇక్కడ మనకు को నార్జో 20 ప్రో అనిక రియల్మీ 7 లో సేమ్ ప్రాసెసర్ అయితే ఉంటుంది మీడియాటెక్ హెలియో G95 ఇది లేటెస్ట్ ప్రాసెసర్ అని చెప్పొచ్చు అండ్ అదే విధంగా మంచి పవర్ఫుల్ ప్రాసెసర్ ఎంత హెవీ గేమ్ నైనా కూడా ఈజీగా హ్యాండిల్ అయితే చేయగలుగుతుంది ఈ బడ్జెట్ పరంగా చూసుకుంటే అండ్ మనకు 12 నానోమీటర్ అటాచ్మెంట్ బిల్డ్ అయిన ప్రాసెసర్ అదే మనము పోకో M2 ప్రో లో చూసుకుంటే దీనిలో స్నాప్డ్రాగన్ 720G ప్రాసెసర్ అయితే ఉంది ఇది మనకు కొంచెం ఓల్డ్ ప్రాసెసరే కాకపోతే మంచిగా ఆప్టిమైజ్ అయిన ప్రాసెసర్ స్టేబుల్ గా ఉంటుంది ప్రాసెసర్ అయితే సో ఇది కూడా మనకు హెవీ గేమ్స్ అయితే బాగా హ్యాండిల్ చేస్తుంది అండ్ మనకు 8 నానోమీటర్ కాబట్టి 12 నానోమీటర్ కన్నా కొంచెం బెటర్ అయితే ఉంటుంది పవర్ ఎఫిషియెంట్ ఉంటుంది అండ్ తక్కువ హీట్ ని కూడా జనరేట్ అయితే చేస్తుంది సో ఇది మనం ప్రాసెసర్ డిఫరెన్సెస్ చూసుకుంటే ఇప్పుడు G95 బెటరా లేకపోతే 720G బెటర్ అంటే డే టు డే యూసేజ్ కి రెండిట్లో డిఫరెన్సెస్ అయితే కనబడవు రెండు కూడా మనకు మంచి పవర్ఫుల్ ప్రాసెసర్స్ అనేది చెప్పొచ్చు కాకపోతే మీరు ఎప్పుడైతే హెవీ గేమింగ్ చేస్తారో సో గేమింగ్ మీ మెయిన్ ప్రయారిటీ అయితే మాత్రమే అప్పుడు మీకు 720G కన్నా G95 బెటర్ ఆప్షన్ అయితే అవుతుంది సో ప్రాసెసర్ పరంగా చూసుకుంటే
మనకు పోకో M2 ప్రో, రియల్మీ 7 అండ్ నార్జో 20 ప్రో మూడు కూడా మనకు మంచి పర్ఫార్మెన్సే ఉంటాయి. డే టు డే యూసేజ్లో మీకు అంత పెద్ద డిఫరెన్స్ అయితే కనపడదు. బట్ మీరు హెవీ గేమర్ అంటే మాత్రం గేమింగ్కి మనకు పోకో M2 ప్రో కన్నా నార్జో 20 ప్రో అని ఇంకా రియల్మీ 7 కొంచెం స్లైట్గా బెటర్ అయితే ఉంటాయి. నెక్స్ట్ మనం కెమెరాస్ చూసుకున్నట్లయితే ఇక్కడ మనకు మూడు ఫోన్స్లో డిఫరెన్సెస్ అయితే కనపడతాయి. నార్జో 20 ప్రోలో చూసుకుంటే బ్యాక్ సైడ్ మనకు క్వాడ్ కెమెరా సెటప్ ఉంది. ఒకటి 48 MP సెన్సర్ ప్రైమరీ సెన్సర్, ఇది 8 MP అల్ట్రా వైడ్ యాంగిల్ లెన్స్ ఉంది అండ్ 2 MP బ్లాక్ అండ్ వైట్ డెప్త్ సెన్సర్ ఉంది అండ్ ఇంకొక 2 MP మ్యాక్రో షాట్ లెన్స్ ఉంది. అండ్ ఫ్రంట్ చూసుకుంటే 16 MP సెల్ఫీ కెమెరా ఉంది. సోనీ ఐఎంఎక్స్ 471 సెన్సర్ ఇది. అదే మనం రియల్మీ 7లో చూసుకుంటే బ్యాక్ సైడ్ దీంట్లో కూడా క్వాడ్ కెమెరా సెటప్ ఉంది. ఒకటి 64 MP ప్రైమరీ సెన్సర్, సోనీ ఐఎంఎక్స్ 682 సెన్సర్ ఇది అండ్ 8 MP అల్ట్రా వైడ్ యాంగిల్ లెన్స్ ఉంది. 2 MP బ్లాక్ అండ్ వైట్ సెన్సర్ డెప్త్ సెన్సర్ ఉంది అండ్ 2 MP మ్యాక్రో షాట్ లెన్స్ అయితే ఉంది. ఫ్రంట్ చూసుకుంటే దీంట్లో కూడా మనకు సేమ్ 16 MP సోనీ ఐఎంఎక్స్ 471 సెన్సర్ అయితే ఉంది. అండ్ పోకో M2 ప్రోలో చూసుకుంటే కూడా మనకు బ్యాక్ సైడ్ క్వాడ్ కెమెరా సెటప్ అయితే ఉంది. 48 MP ప్రైమరీ సెన్సర్, 8 MP అల్ట్రా వైడ్ యాంగిల్ లెన్స్, 5 MP మ్యాక్రో షాట్ లెన్స్, 2 MP డెప్త్ సెన్సర్ ఉంది. ఫ్రంట్ చూసుకుంటే 16 MP సెల్ఫీ కెమెరా ఉంది. సో మూడిట్లో కెమెరా డిఫరెన్సెస్ అయితే ఇవి. సో ఇప్పుడు మూడిట్లో ఏ కెమెరా బెటర్ అంటే, సో ఫ్రంట్ కెమెరా పరంగా చూసుకుంటే మాత్రం స్పెసిఫికేషన్స్ పరంగా మూడిట్లో కూడా 16 MP కెమెరానే ఉంది. సో సిమిలర్ పర్ఫార్మెన్సే ఉంటుందని చెప్పొచ్చు. అదే మనం రేర్ కెమెరా చూసుకున్నట్లయితే, సో రేర్ కెమెరాలో మనకు మూడు ఫోన్స్లో రియల్మీ 7 కొంచెం బెటర్ అయితే ఉంటుంది. దీంట్లో మనకు 64 MP సోనీ సెన్సర్ అయితే యూజ్ చేస్తారు. సో మీకు బ్యాక్ కెమెరా మెయిన్ ప్రయారిటీ అయితే మాత్రమే, సో కెమెరా మీ మెయిన్ ప్రయారిటీ అయితే మాత్రం మూడు ఫోన్స్లో మనకు రియల్మీ 7 కొంచెం బెటర్ అయితే ఉంటుంది. నెక్స్ట్ మనం బ్యాటరీ చూసుకున్నట్లయితే నార్జో 20 ప్రోలో మనకు 4500 mAh బ్యాటరీ ఉంది. ఇది మనకు 65 W ఫాస్ట్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. సో ఈ బడ్జెట్లో 65 W అంటే సో ఎక్సలెంట్ అని చెప్పొచ్చు. ఈ బడ్జెట్లో 65 W ఫాస్ట్ ఛార్జింగ్ అంటే సో మనకు చాలా ఫాస్ట్గా ఛార్జింగ్ అయితే అవుతుంది. ఇది ఒక ప్లస్ పాయింట్. నెక్స్ట్ మనం రియల్మీ 7లో చూసుకుంటే దీంట్లో 5000 mAh బ్యాటరీ ఉంది, కాకపోతే 30 W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ వస్తుంది. అదే మనము పోకో M2 ప్రోలో చూసుకుంటే దీంట్లో కూడా 5000 mAh బ్యాటరీ ఉంది, ఇది మనకు 33 W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ అనేది వస్తుంది. సో ఇక్కడ మూడు ఫోన్స్లో కూడా మనకు బాక్స్లోనే ఫాస్ట్ ఛార్జర్ అయితే ప్రొవైడ్ చేస్తారు. సో ఇక్కడ మనకు బ్యాటరీ పరంగా చూసుకుంటే ఒక 500 mAh నార్జో 20 ప్రో కన్నా రియల్మీ 7 అండ్ ఇంకా పోకో M2 ప్రోలో ఎక్కువ ఉంది. కాకపోతే ఇక్కడ మనకు ఫాస్ట్ ఛార్జింగ్ మాత్రం డబుల్ స్పీడ్ ఉంటుంది నార్జో 20 ప్రోలో రియల్మీ 7 అండ్ పోకో M2 ప్రోతో కంపేర్ చేస్తే. సో ఓవరాల్గా బ్యాటరీ ఎక్స్పీరియన్స్ మాత్రం మనకు కొంచెం నార్జో 20 ప్రోనే బెటర్ ఉంటుంది. సో మనకు ఛార్జింగ్ అనేది ఫాస్ట్ ఉంటుంది కాబట్టి. నెక్స్ట్ మనం సెన్సర్ చూసుకున్నట్లయితే సో మూడు ఫోన్స్లో కూడా మనకు ఫింగర్ ప్రింట్ స్కానర్ అనేది సైడ్ మౌంట్ అయితే ఉంటుంది. అండ్ మూడు ఫోన్స్లో కూడా మనకు యాక్సిలరేటర్ సెన్సర్, ప్రాక్సిమిటీ లైట్ సెన్సర్, కంపాస్ సెన్సర్, జైరోస్కోప్ సెన్సర్ అయితే ఉన్నాయి. కాకపోతే ఇక్కడ మనకు పోకో M2 ప్రోలో అడిషనల్గా ఐఆర్ బ్లాస్టర్ అయితే ఉంటుంది. సో ఐఆర్ బ్లాస్టర్ మీకు మెయిన్ ప్రయారిటీ అయితే మాత్రము నార్జో అండ్ రియల్మీ 7 కన్నా పోకో M2 ప్రో అయితే మీకు బెటర్ ఆప్షన్ అయితే అవుతుంది. బట్ మిగతా సెన్సర్స్ అన్నీ కూడా మూడు ఫోన్స్లో కూడా ఆల్మోస్ట్ సిమిలర్ అయితే ఉన్నాయి. సో ఇప్పుడు ప్రైసింగ్ చూసుకుంటే మూడు ఫోన్స్ కూడా మనకు సేమ్ ప్రైసింగ్ అని చెప్పొచ్చు. ఏవైతే బేస్ వేరియంట్స్ ఉన్నాయో 6GB RAM 64GB స్టోరేజ్ వేరియంట్, మూడింటిది కూడా మనకు 15,000. సో ఈ మూడు ఫోన్స్ యొక్క డిఫరెన్సెస్ అయితే ఇవి. సో మీ మెయిన్ ప్రయారిటీ ఏంది దాన్ని బేస్ చేసుకొని మీరు ఒక మొబైల్ ఫోన్ అయితే పిక్ చేసుకోండి. సో ఇప్పుడు మనం మూడింటిలో ఏ మొబైల్ ఫోన్ కొనాలంటే, సో మీకు 90Hz రిఫ్రెష్ రేట్ లేకున్నా ఓకే, మీరు అంత హెవీ గేమర్ కాదు, మీకు కొంచెం స్టేబుల్గా అండ్ పవర్ ఎఫిషియెంట్ ప్రాసెసర్ కావాలి, డీసెంట్ కెమెరాస్, డీసెంట్ బ్యాటరీ విత్ డీసెంట్ ఫాస్ట్ ఛార్జింగ్, మంచి ప్రీమియం బిల్డ్ కావాలి గ్లాస్ బాడీతో అంటే మీరు పోకో M2 ప్రోకి అయితే వెళ్ళొచ్చు. బట్ మీరు కొంచెం హెవీ గేమర్ అండ్ డిస్ప్లే 90Hz రిఫ్రెష్ రేట్ కావాలి, డిస్ప్లే ఎక్స్పీరియన్స్ కూడా కొంచెం బెటర్ ఉండాలి అండ్ హెవీ గేమింగ్ చేస్తానంటే మాత్రం మీరు నార్జో 20 ప్రో లేకపోతే రియల్మీ 7 రెండింటిలో ఏ ఫోన్ అయినా తీసుకోవచ్చు. బట్ ఈ రెండు ఫోన్స్లో డిఫరెన్స్ ఏముందంటే బ్యాటరీ 500 mAh తక్కువ ఉన్నా ఓకే, బట్ మీకు ఫాస్ట్ ఛార్జింగ్ కావాలి, 65 W ఫాస్ట్ ఛార్జింగ్ కావాలంటే మాత్రం మీకు నార్జో 20 ప్రో బెటర్ ఆప్షన్ అవుతుంది రియల్మీ 7తో కంపేర్ చేస్తే. బట్ మీకు కెమెరాస్ మెయిన్ ప్రయారిటీ, సో మీకు ఫాస్ట్ ఛార్జింగ్ కన్నా కెమెరాస్ మెయిన్ ప్రయారిటీ, బ్యాక్ సైడ్ 64 MP సోనీ సెన్సర్ కావాలి, మంచి కెమెరాస్ కావాలంటే మాత్రం మీకు నార్జో 20 ప్రో కన్నా రియల్మీ 7 అయితే బెటర్ ఆప్షన్ అవుతుంది. సో ఇక్కడ సింపుల్, సో మనకు ఆల్మోస్ట్ సిమిలర్ స్పెక్స్ ఉంటాయి. మీకు ఛార్జింగ్ మెయిన్ ప్రయారిటీ అయితే మీరు నార్జో 20 ప్రోకి వెళ్ళండి, అలాగే మీకు కెమెరా మెయిన్ ప్రయారిటీ అయితే రియల్మీ 7కి వెళ్ళండి. సో ఈ రెండు ఫోన్స్లో డిఫరెన్సెస్ అయితే ఇవి. సో ఓవరాల్గా మీకు ఉన్న డౌట్స్ అన్ని కూడా క్లియర్ అయ్యాయి అనుకుంటున్నాను. సో ఈ మూడు ఫోన్స్లో మీరే ఫోన్ పిక్ చేస్తారు కింద కమెంట్స్లో షేర్ చేసుకోండి. వీడియో మీకు హెల్ప్ఫుల్ అవుతుంది అనుకుంటున్నాను, నచ్చితే లైక్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో మీ ముందుకు వస్తాను. అపోక్ దిస్ ఈ సాయి కిరణ్ ఫ్రమ్ తెలుగు టెక్ టీవీ సైనింగ్ అవుట్. జై హింద్.